안녕하세요, 세교친 여러분. 오늘은 2023년 8월 14일. 아마 그 여러분 유튜브에 보시면 유명한 박소주님이 오늘 오셨습니다. 그죠? 열심히 쓰시니까 어떠십니까? 예, 안녕하세요. 예. 요즘에 조금 영상을 좀 뜸하게 올린 것 같아요. 근데 제가 한 4월 달에 예. 운동하다가 이제 다쳐가지고 갈비뼈가 한 서너 개 나갔어요. 예. 그래가지고 그 병원 생활을 좀 오래 했거든요. 예. 근데 그러다 보니까는 주사도 많이 맞고 항생제도 많이 맞고 뭐 진통제 뭐 그런 거 막 하여튼간 복합적으로 하여튼간 약물을 좀 몸에다 쏟아 부었더니 예. 이게 머리에 영향을 좀 준 것 같아요. 아마 보시면 알겠지만 이 앞전 영상보다는 머리가 좀 빠진 것처럼 보일 겁니다. 예, 좀 비어 보입니다. 예. 솔직히 이제 왜냐면 우리는 솔직한 방송을 해야지 뭐 가짜 방송을 하면 안 되잖아요. 그러니까요. 근데 지금 약을 발라가지고 머리가 이제 계속 꾸준히 나다가 이 병원에서 약을 주사를 많이 맞고 막 먹는 약에다 뭐 주사에다 했더니 이게 영향을 준 것 같아요. 예전에도 좀 그런 경험을 한 것 같은데. 예. 그래가지고 그전에 뭐 뱀술 잡수셔가지고 하여튼간 민감한 예, 예. 이 머리라는 게 참 민감하다는 걸 이번에 그러니까 느꼈는데. 열 나는 약을 드시면 그러니까 항생제도 이제 뭐냐면 열이 나잖아요. 그 지금 몸에 염증 때문에 치료하던 걸 좀 독한 걸 드시면은 머리가 톡하게 빠집니다. 그래가지고 한 두 달 지금 내가 머리가 빠는 걸 이렇게 빠는다 할까 부러진다 같은 그런 거 좀 느꼈어요. 그래서 제가 이제 말씀드리고 싶은 것은 머리가 여기 사진 보시면 이거 잠깐 들어줘 보실래요? 예, 사진. 예. 그 여러분 예전에 보시면 이게 2021년 9월 24일인데요. 이 모습이 머리가 없어서 안 자라서 이렇게 사진을 찍었는데 지금 이렇게 영상을 찍어줘 놓으니까 뭐라고 그러냐면은 머리를 이 짧게 깎아가지고 일부러 이렇게 영상을 찍어서 속이는 거라고 그렇게 얘기를 하는 사람도 있어요. 그래서 제가 참 할 일이 더럽게 없는 사람이다. 진실을 보여주는 건데 무슨 그 어떤 사람이 60대 넘어서 머리를 짧게 베기 싫게 속이 다 보이게 다닐 사람이 누가 있겠습니까? 그렇지 않습니까? 그렇게 찍은 적은 제가 봐도 한 번도 없는 것 같고 있는 그대로 이제 항상 보여드리는데 다만 이제 이번에 지금 지 모습도 제가 이제 그 병원을 갔다 온 뒤로 좀 덜 난 것 같다는 이제 좀 그런 느낌도 있어요 지금. 근데 이제 또 이제 가을 되고 몸이 이제 약기가 다 빠졌으니까 좀 회복되면 또 나겠죠. 지금도 뭐 나쁘진 않아요. 근데 예전에 이 사진 여기 사진보다는 나쁘지 않은데 지난 이제 7월 초에 본 영상하고는 좀 비어 보이니까 그렇죠, 좀 그렇죠. 속이 상하지만 그래도 어떻게 하겠습니까? 뭐 사람 살다 보면 날마다 좋은 날 맑은 날만 있는 게 아니고 비도 오고 그러는데 그래도 약은 좀 꾸준히 발라보려고 이제 바르고 있어요. 어쨌든 이 정도 현상 유지도 다행이라 생각하죠. 예전에 비하면은. 이제 그 요즘에 그 사모님이 좀 그 제비 못 올라간다 그런 소리 안 하십니까? 그런 건 전혀 없고요. 하여튼간 다 내가 생각할 때는 그 병원 생활 좀 오래 하는 게 영향인 것 같아요. 그러니까 병원 생활을 오래 하면 지금 여러분 그 지금 여기 영상에 보시면 뒤에가 좀 이렇게 구멍이 보일 겁니다. 전에는 꽉 메꿔져 있었는데 이게 이제 뭐냐면 그 여러분 이제 그 모르지만 항생제 그 갈비뼈 나가서 그래 항생제. 그거 붙이느라고 혼났어요. 갈비뼈에 한 3개 나가고 2개 금가고 5개 총 5개가 손상이 돼가지고 한 달 반 정도 병원 생활 뭐 있었죠. 그때 영향 같아요 지금. 그 저기 서영춘 씨 그 우스갯소리 중에 안아주세요 갈비뼈가 똑 부러지도록 그래가지고 그 저기 우리 사주교님이 너무 꽉 안아가지고 똑 부러진 거 아닌가? 그건 아니겠죠? 그냥 웃고 싶습니다. 그래요. 빨리 건강 회복하시고 머리도 다 채워지는 가을 되기를 이제 기대하겠습니다. 일단 좋은 모습으로 또 한 번 더 뵙겠습니다. 바쁜 시간 내주셔서 감사합니다.